చంద్రబాబు నాయుడు గారు, మీరు ఇప్పటికైనా ఈ మరక నీ కొడుకునికి దూరం చేయాలి అంటే నువ్వు ఎంత తొందరగా రెస్పాండ్ అయితే అంత మేలు, ఎంత త్వరగా ఎంక్వైరీ చేస్తే అంత మేలు. ఎందుకంటే చూస్తూ ఉన్నాం ఏ విధంగా ఈ రాష్ట్రంలో జరుగుతున్న అతలాకుతలమైన పరిస్థితులు చూస్తున్నాం. న్యాయం జరగాల్సిన పోలీస్ స్టేషన్లలో ఏం జరుగుతుందో చూస్తున్నాం. కాబట్టి వీటన్నింటినీ దృష్టిలో ఉంచుకొని రాబో కాలంలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ వీటి కోసం మరింత ఉధృతంగా పోరాటం చేస్తామని చెప్పేసి తెలియజేసుకుంటూ ఇక్కడికి వచ్చిన వైఎస్ఆర్ కాంగ్రెస్ పార్టీ నాయకులకి, కార్యకర్తలకి అందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలియజేసుకుంటున్నాను. జై జగన్, జై జగన్, జోహార్ వైఎస్ఆర్. డిఎస్సీపై సిబిఐ ఎంక్వైరీ, డిఎస్సీపై సిబిఐ ఎంక్వైరీ, డిఎస్సీపై సిబిఐ ఎంక్వైరీ. లోకేష్, లోకేష్, లోకేష్. శాఖ మంత్రి నారా లోకేష్ వెంటనే